ފްރޮންޓޯ ޓެމްޕޮރަލް ޑިމެންޝިއާއަކީ ކޮބާ؟ ފްރޮންޓޯ ޓެމްޕޮރަލް ޑިމެންޝިއާއަކީ ސިކުނޑީގެ ފްރޮންޓަލް ލޯބް ނުވަތަ ކުރިމަތި އަދި ޓެމްޕޮރަލް ލޯބް ނުވަތަ މެދުތެރޭގެ ތިރީގެ ސެލްތަކަށް ގެއްލުންވުމަށް މެދުވެރިވާ ތަފާތު ހާލަތްތަކަކަށް ކިޔާ ނަމެއް. މިއީ ޑިމެންޝިއާގެ އެހާ އާއްމު ނޫން ވައްތަރެއް. މިކަން ބޮޑަށް ދިމާވަނީ އުމުރުން 65 އަހަރުން ދަށުގެ މީހުނަށް. ސިކުނޑީގެ ފްރޮންޓަލް ލޯބް ނުވަތަ ކުރިމަތި އަދި ޓެމްޕޮރަލް ލޯބް ނުވަތަ މެދުތެރޭގެ ތިރި މި ދެބައިން ބަލަހައްޓަނީ މީހާގެ އުޅުމާ އިހްސާސްތަކާ ގުޅިގެން ދެވޭ ރައްދު އަދި ވާހަކަ ދެއްކުން. ފްރޮންޓޯ ޓެމްޕޮރަލް ޑިމެންޝިއާގެ އެންމެ އާއްމު ވައްތަރުގަ އެންމެ ފުރަތަމަ ގެއްލުންވަނީ ސިކުނޑީގެ ފްރޮންޓަލް ލޯބަށް. މިކަމުގެ ސަބަބުން މީހާގެ މިޒާޖަށާ އުޅުމަށް ބަދަލުތައް އަންނަން ފަށާ، އަދި ކަންކަން ކުރުމަށް ޖެހިލުންވުން ނެތިގެން ހިނގާދާނެ. އަދި ފްރޮންޓޯ ޓެމްޕޮރަލް ޑިމެންޝިއާގެ އެހެން ވައްތަރުތަކުގަ އެންމެ ފުރަތަމަ ގެއްލުންވަނީ ޓެމްޕޮރަލް ލޯބަށް. މިކަމުގެ ސަބަބުން ވާހަކަ ދެއްކުމުގަ އުނދަގޫތަކާ ދިމާވޭ. މިސާލަކަށް، ވާހަކަ ދައްކާއިރު ރަނގަޅު ބަސް ބޭނުންކުރަން ދަތިވޭ. ފްރޮންޓޯ ޓެމްޕޮރަލް ޑިމެންޝިއާ ޖެހޭ ސަބަބެއްކަމުގަ ބެލެވެނީ، ސެލްތަކުގަ ބައެއް ޕްރޮޓީންގެ ވައްތަރުތަކާ، ޕްރޮޓީންގެ ވައްތަރެއް ކަމުގަވާ ޓައު އާދަޔާ ޚިލާފަށް އުފެދުމުން. ޓައުއަކީ އަލްޒައިމާސް ބަލި ޖެހުމަށްވެސް ބެލެވޭ ސަބަބެއް. މި ޕްރޮޓީނުން ކްލަމްޕްސް ނުވަތަ އެތިކޮޅުތައް ސެލްތަކުގަ އުފައްދާ. މިއީ ސެލްތައް މަރުވުމުގެ ސަބަބެއްކަމަށް ބެލެވޭ. ޑިމެންޝިއާގެ އެހެން ވައްތަރުތަކުގަ ވާރުތަވުމަކީ ނާދިރު ކަމެއް ނަމަވެސް، މިއާ ޚިލާފަށް ފްރޮންޓޯ ޓެމްޕޮރަލް ޑިމެންޝިއާއަކީ އާއިލާ ތެރޭގަ ވާރުތަވާ ކަމެއްކަމަށް ވަނީ ވަރަށް ބޮޑަށް ފާހަގަކުރެވިފަ. ސައިންޓިސްޓުން ވަނީ މި ބަލި ވާރުތަވާ ކަމަށް ބެލެވޭ އިންސާނުންގެ ޖީން ފާހަގަކޮށްފަ. ނަމަވެސް މިކަމާ ގުޅޭގޮތުން އެނގިފަވާ އެއްޗެއް އަދިވެސް ވަރަށް ކުޑަ. ފްރޮންޓޯ ޓެމްޕޮރަލް ޑިމެންޝިއާގަ ބަލިމީހާގެ ހާލަތު ގޯސްވަމުންދާ މިންވަރުވެސް ތަފާތު. ސިކުނޑީގެ އިތުރު ބައިތަކަށް އަސަރު ކުރާވަރަކަށް ތަފާތު ބާވަތްތަކުގެ އަލާމާތްތައް އޯވަލެޕް ނުވަތަ އެކުވޭ. މިސާލަކަށް، މި ބަލީގަ ފުރަތަމަ ފެންނަ އަލާމާތަކީ އުޅުމަށް އަންނަ ބަދަލުތައް ކަމުގަ ވެދާނެ. ނަމަވެސް ދެން ފެންނަ އަލާމާތަކީ ބަސް ބޭނުންކުރުމަށް އުނދަގޫވުން ކަމުގަ ވެދާނެ. އަދި ހަމަ މިކަން ދިމާ އިދިކޮޅަށް ވެސް ފެނިދާނެ. އުޅުމަށް އަންނަ ބަދަލުތަކަކީ މިކަން ތަހައްމަލް ކުރާ ފަރާތަށާ އެހީދާރުންނަށް ވެސް ކުރިމަތިވާ ގޮންޖެހުމެއް. ވިސްނަން ޖެހޭ ކަމަކީ މިފަދަ އަމަލުތަކަކީ ބަލި ތަހައްމަލް ކުރަމުންދާ ފަރާތުގެ ހާލަތުގެ ސަބަބުން ދިމާވާ ކަމެއްކަން. އަދި އެ އަމަލުތަކަކީ އާދަޔާ ޚިލާފު ނުވަތަ ނުރަނގަޅު އަމަލުތަކެއްކަން ތަހައްމަލް ކުރަމުންދާ ފަރާތަށް އިހްސާސް ނުކުރެވިދާނެކަން. ފްރޮންޓޯ ޓެމްޕޮރަލް ޑިމެންޝިއާ ތަހައްމަލް ކުރަމުންދާ ފަރާތްތައް މާނަހުރި ކަންތައްތަކުގަޔާ އަދި ކުރާހިތްވާ ކަންތައްތަކުގަ ގިނައިން އުޅުވުމަކީ ބައެއްފަހަރު ގޮންޖެހުންތައް ކުރިމަތިވެދާނެ އަމަލުތައް ނުކުރުމަށް އެހީވެދޭ ކަމެއް. އަދި ވާހަކަ ދެއްކުމަށް އުނދަގޫވާނަމަ ބޮޑީ ލެންގުއޭޖް ދެނެގަނެ ނުވަތަ އެހެން އާ ގޮތަކަށް މުއާމަލާތް ކުރަން ދަސްކުރެވިދާނެ. އަނެއްގޮތަކީ ވާހަކަ ދެއްކުމަށް އެހެން ރަނގަޅު ގޮތްތަކެއް ހޯދުން. މިސާލަކަށް، ދިގު ޖުމްލަ ބޭނުންކުރުމުގެ ބަދަލުގަ ކުރު ޖުމްލަ ބޭނުންކުރެވިދާނެ. މީގެ އިތުރުން ސްޕީޗް އަދި ލެންގުއޭޖް ތެރަޕިސްޓެއްގެ އެހީ ހޯދިދާނެ.